ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ދަންނަވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި އަޅުގަނޑެކޭ ވެސް އެއްފަދަ މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާސާރަކީ ތަނަކުން ފެންނަ ނުވަތަ ތަނެއް ކޮނެގެން ހޯދޭ އިންސާނީ ތާރީހާ ސަގާފަތާ ގުޅިފައިވާ ގަދީމީ ބިނާތަކާ ހެކިތައް. މިފަދަ އެތައް ހެއްކެއް އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގަ ފެންނަން އެބަ ހުރި. މި ބިނާތަކުން އަޅުގަނޑުމެންނަށް އެތައް ވާހަކަތަކެއް ކިޔާދޭ، އެތައް ވާހަކަތަކެއް ބުނެދޭ. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަދެއްކުމަށް ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހި އާސާރުތަކުން ބުނެދެނީ މި މައުޟޫޢަށް. ދިވެހި އާސާރުތަކުން ބުނެދެނީ ދިވެހިންނަކީ ކޮން ބައެއްކަން. ބާއަތޮޅު ހޮރުބަދޫ އުސްގަނޑުން ބުދެއްގެ ބޮލަކާއި އެހެނިހެން އާސާރުތަކުން އަޅުގަނޑުމެންނަށް އިނގިގެންދަނީ ދިވެހި ރާއްޖޭގަ ކުރިގަ ހިންދުއިޒަމް އޮތްކަން. ތޮއްޑޫ ދާގަބުތަކާ ގަމުގެ ހަތްތެއްޔާ ފެންފުށީ އާސާރީ ވެޔޮއިން އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެ އިހުގެ އެހެން ގައުމުތަކާ އޮތް ގުޅުންތައް ކިޔާދޭ. ނޫނު ލަންދޫ މާބުދު ސަރަހައްދުން އިންޑިއާގެ ޕައްލަވަ ދަރިކޮޅު ބޭނުންކުރި ބުރަހަމީ އަކުރުކޮޅު އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގަ ބޭނުންކުރިކަން އެބަ އިނގިގެން ދޭ. ކާށިދޫ ކުރުހިންނަ ތަރާގަނޑު ދިރާސާކޮށްލުމުން އަޅުގަނޑުމެންގެ ދިވެހި ތާރީޚް މީލާދީން ތިންވަނަ ގަރުނާ ހަމަޔަށް އެބަ ގެންގޮސްދޭ. މި އާސާރުތަކުން އަޅުގަނޑުމެންނަށް އިނގެންދަނީ ދިވެހިންގެ ދޮށީކަމާ، ދިވެހިންގެ ގަބޫލުކުރުންތައް. އާދެ، ދިވެހި އާސާރުތަކުން ބުނެދެނީ ދިވެހިންނަކީ ކޮން ބައެއްކަން. ދިވެހި އާސާރުތަކުން ބުނެދެނީ ދިވެހީންނަކީ މަސައްކަތްތެރިކަމުގަ އަރާހުރި ބައެއްކަން. ގަލުވަޑާމުގެ ހުނަރަށް ބަލާއިރު، ހިރިގަލު މިސްކިތްތަކުން ހިރި ތަނބުތަކާ، ގުޅުންތަކާ، ކެނޑުންތަކާ، ކުރެހުންތަކުން އަޅުގަނޑުމެންނަށް ދިވެހިންގެ ފަންނު އެބަ ފެނިގެން ދޭ. އާސާރީ މިސްކިތްތަކުން ލިޔެލާ ޖެހުމާ، ކެލިގްރަފީ ލިޔުންތަކާ، އިމާރާތުގެ ފަރުމާތަކުން އަޅުގަނޑުމެންނަށް ދިވެހިންގެ މަސައްކަތްތެރިކަން ވަރަށް ފުރިހަމަޔަށް ފެނިގެންދޭ ނޫންތޯ؟ އާދެ، ދަންނަވަންތޯ މީ ޒަމާނީ އާލާތްތަކާ ނުލާ އަޅުގަނޑުމެން ދިވެހިން ކޮށްފާ ހުރި މަސައްކަތްތައް. އެހެންކަމުން ދިވެހި އާސާރުތަކުން ބުނެދެނީ ދިވެހިންނަކީ މަސައްކަތްތެރިކަމުގަ އަރާހުރި ބައެއްކަން. އާދެ، ދިވެހި އާސާރުތަކުން ބުނެދެނީ ދިވެހިން ގައުމަށް ކުރި ލޯބި، ދިވެހިންގެ ޙުއްބުލް ވަޠަންގެ މަތިވެރިކަން. އާދެ، އުތީމު ގަނޑުވަރު ފެންނަ ކޮންމެ ފަހަރަކު ބޮޑުތަކުރުފާނު ގައުމަށް ކުރެއްވި މަތިވެރި ޖިހާދުގެ ހަނދާންތައް އާވެ، ގައުމީ ލޯބި އާލާ ނުވޭތޯ؟ އަލިރަސްގެފާނުގެ ޒިޔާރަތް ފެންނަ ކޮންމެ ފަހަރަކު އެ ރަސްގެފާނުގެ އަމިއްލަ އެދުންފުޅު ދޫކޮށްލާ ގައުމަށް ކުރެއްވި ޖިހާދުގެ ހަނދާންތައް އާލާ ނުވޭތޯ؟ އާދެ، މި ހުރިހާ ކަމަކުން ވެސް އަޅުގަނޑުމެންނަށް އިނގިގެންދަނީ ދިވެހި އާސާރުތަކުން ބުނެދެނީ ދިވެހިން ގައުމަށް އޮތް ލޯބިކަން. ދިވެހި އާސާރުތަކުން ބުނެދެނީ ދިވެހިންނަކީ ޢިލްމުވެރިކަމާ، އުފެއްދުންތެރިކަމާ، ހުނަރުތަކުގަ ކުރިއަރާދިޔަ ބައެއްކަން. އާސާރުތަކުގަ ހުންނަ ލޯމާފާނުތަކާ، ވަގުފަތްތަކާ، ބޯގަފަތްތަކުން އަޅުގަނޑުމެންނަށް އިނގެންދަނީ ދިވެހިންނަކީ އަމިއްލަ ބަހަކާ، އަމިއްލަ އަކުރު ސެޓެއް އޮތް ބައެއްކަން. އަމިއްލަ ބަހަކާ އަކުރު ސެޓެއް ތަރައްގީކޮށް، މިއަދުގެ ޖީލާ ހަމަޔަށް މި އަކުރު ސެޓާ ބަސް ވާރުތަކޮށްދިން ބައެއްކަން. އާދެ، މި ބަހުގެ ފުރިހަމަކަމުންނާ އަކުރުގެ ފުރިހަމަކަމުން އަޅުގަނޑުމެންނަށް މިއަދު މިވަނީ ޢިލްމުވެރިންގެ ތައުރީފް ލިބިފަ. އަޅުގަނޑުމެންގެ ދިވެހި އާސާރުތަކުން މި ޢިލްމުވެރިކަމާ، ދިވެހިންގެ އުފެއްދުންތެރިކަމާ، ދިވެހިންގެ ހުނަރު ވަރަށް ރީއްޗަށް ފެނިގެން އެބަ ދޭ. އެހެންކަމުން ދިވެހި އާސާރުތަކުން އަޅުގަނޑުމެންނަށް ބުނެދެނީ ދިވެހިންގެ ޢިލްމުވެރިކަމާ، ދިވެހިންގެ އުފެއްދުންތެރިކަމާ، ދިވެހިންގެ ހުނަރު. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ދިވެހި އާސާރުތަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ވާހަކަތަކެއް ކިޔާދޭ، އެތައް ވާހަކަތަކެއް ބުނެދޭ. މީގެ ތެރޭގަ ދިވެހި އާސާރުތަކުން އަޅުގަނޑުމެންނަށް ބުނެދެނީ ދިވެހިންނަކީ ކޮން ބައެއްކަން. ދިވެހި އާސާރުތަކުން އަޅުގަނޑުމެންނަށް ބުނެދެނީ ދިވެހިންނަކީ މަސައްކަތްތެރިކަމުގަ އަރާހުރި ބައެއްކަން. ހަމަ އެއާއެކު ދިވެހިން ގައުމު ދެކެ ވީ ލޯބި މި އާސާރުތަކުން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަ ދޭ. ހަމަ މިއާއެކު ދިވެހިންނަކީ ޢިލްމުވެރިކަމާ، އުފެއްދުންތެރިކަމާ، ހުނަރުގަ ވަރަށް މޮޅު ބައެއްކަން އަޅުގަނޑުމެންނަށް ދިވެހި އާސާރުތަކުން އެބަ ބުނެދޭ. އާދެ، ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން ކޮންމެ ދިވެހި ދަރިއަކީ ވެސް މިފަދަ އާސާރުތައް ހިމާޔަތްކުރާނެ، މިފަދަ އާސާރުތަކުން ބުނެދޭ ވާހަކަތައް ދަސްކުރާނެ ބައެއް ކަމުގަ ވުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.